ދިވެހިރާއްޖޭގެ ރީތި ރަށްތަކުގެ ތެރެއިން ރާއްޖޭގެ އެންމެ އުތުރުން ދެވަނައަށް އެންމެ މީހުން ދިރިއުޅޭ ރަށަކީ ހާއަލިފު އުލިގަން. މިރަށް ވެގެންގޮސްފާވަނީ ހާއްސަކޮށް ޔޮޓުތަކުގަ ރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންގެ މެދުގަ ވަރަށް މަގުބޫލު މަންޒިލަކަށް. އުލިގަމުގެ ހިތްގައިމު މާހައުލުން މި ގެނެސްދެނީ އުލިގަމުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށް ކުރާ މަސައްކަތްތަކާ އުލިގަމުގެ ރައްޔިތުންގެ ބައެއް ވާހަކަތައް. އާންމުކޮށް އާމްދަނީ ހޯދަން މި ރަށު މީހުން ކުރާ މަސައްކަތަކީ އަންހެންވެރިން ފަންގި ވިނުމާ، އޮށް ހޮވުމާ، ރޯނު ވެށުމާ، ދެން އެކަހަލަ މަސައްކަތްތައް އޮންނާނެ. ދެން ގޭތެރޭގަ މަސައްކަތް ދޯ ދެން އޮންނާނީއަކީ. އެކަހަލަ މަސައްކަތްތައް ހަމަ ކުރާނީއަކީ. އާންމުކޮށް ހަމަ އަބަދުވެސް ފަންގި ވިނުމާ، އޮށް ހޮވުމާ، ރޯނު ވެށުމާ އެ ކަންތައްތައް ދެން ކުރަނީއަކީ. އާމްދަނީ ހޯދަން އަންހެންވެރިން. ކަޅަމަހަކީ ދެން ވަރަށް ބޮޑު އާމްދަނީ މި ރަށުން ލިބޭ އެއްޗެއް. ދެން މިހާރު އަނެއްކާ ފަންގި ވިނުމުގެ މަޝްރޫއު މިކަން ކުރިއަށް އެބަދޭ މިހާރުވެސް. އެ އޯޑަރަކަށް ފަން ހަމަ ކުރަން ވެގެން. އެގޮތަށް ވަރަށް މިހާރު އެންމެ ސަމާ މަސައްކަތްތެރި އަބަދު ސަމާ ހަމަ އަވަދިނެތި ތެޅޭނެ މީހުން މިހާރުވެސް އެ މަސައްކަތުގަ. މީގެ އިތުރުން، ރަށުގަ ހުރެގެން އަމިއްލަ މަސައްކަތްކޮށްގެން އާމްދަނީ ހޯދިދާނެ ކަމުގެ އެއް ހެއްކަކީ މިރަށުގަ ދަނޑުވެރިކަން ކުރާ ފަރާތެއް ކަމުގައިވާ އާދަމްބެ ކުރަމުންދާ ބުރަ މަސައްކަތް. އާދަމްބެ ބުނާގޮތުން، މަސައްކަތް ކުރި ކަމުގައިވިޔަސް، މިކަމުގަ ހުރި ގިނަ ގޮންޖެހުންތަކަކީ މަސައްކަތަށް މީހުން ގަޔާނުވާ ދިމާވާ އެއް ސަބަބު، ދަނޑުގަ ހައްދާ ތަކެތި ވިއްކޭނެ ގޮތާއި، ދަނޑުވެރިކަން ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރެވިގެންދާނެ ދުވަހަކީ އާދަމްބެ އެންމެ ދެކެން ބޭނުންވާ ދުވަސްކަން ޔަގީން. އަޅުގަނޑުމެން ދެން މިކަން ފެށުނީއަކީ ދެން މީ އާމްދަނީއެއް ހޯދަން އިތުރަށް ކުރާނެ މަސައްކަތަކާ ވިސްނާފަ ދެން ތިން ކުއްޖަކާ އެއްކޮށް ފުރަތަމަ ފެށި. ފަށާގެން ގޮސް ދެން މި ރަށުން ކައުންސިލުން ދަނޑު އަނެއްކާހެން ދޫކުރާތީ ދެން އަމިއްލައިން އަޅުގަނޑުގެ ދެ ދަރިންނާ އަނބިމީހާ އަޅުގަނޑާ ހަތަރު މާން ވެގެން މި ދަނޑު ނަގާ މީނަ ހަތަރު ދަނޑު. އެ ނަގާގެން ދެން މި ކުޑަކޮށް މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ރަށު ތެރޭގަ ދެން މި ރަށުގަ އެހާ ބޮޑަކަށް ޑިމާންޑެއް ނޯންނާނެ. ހައްދާ ހުރިހާ އެއްޗިއްސެއް މި ރަށްރަށަކަށް ނުވިއްކޭނެ. ވަރަށް އާބާދީ މަދުކަމުން ވާ އެއްޗަކީ އެ ރަށެއްގަ އޮންނަ އާބާދީއަށް ނިސްބަތްކޮށްތަ އެއްޗެހި ވިކޭ އަދަދު. މުޅިން ރަށަކަށް ހައްދާ އެއްޗިއްސެއް ނުވިއްކޭނެ، ކޮންމެސް ވަރަކަށް ވިކެމުންދާނެ. ދެން މި އެއްޗެހި ވިއްކަން މި ޖެހެނީ ކާރި ރަށްރަށަށް. ދެން މީގަ ވިއްކުމުގެ ވަރަށް ދަތިތައް ކުރިމަތި ވޭ. އެއީ ހުޅަނގު މޫސުމުގަ އަދި އަމުދުން މި ރަށްރަށަކު އެއްކަ ފެރީއެއް ނޯންނާނެ. ފެރީ ނެތިއްޔާ ދެން ވަރަށް ހައްދާ އެތިކޮޅު ހަލާކުވަމުން ދާނެ. ގިނަ ފަހަރަށް ދައްކަނީ ގެއްލުން އެ ނުވިކިގެން. އެ ވިއްކޭނެ ގޮތެއް ނެތިގެން. ދެން މިދިޔަ ކޮވިޑާ ހެދިގެން ހަމަ ކުރިހާ ހުރިހާ މަސައްކަތެއް ހަމަ ތެދު ތެދަށް ބުނާނާ ހަމަ 50,000 ރުފިޔާ ހަމަ މިދިޔަ ކޮވިޑުގަ ހަމަ ގެއްލިގެން ދިޔައީ. މިރަށަކީ ބޮޑު ރަށެއްކަމުން، މިރަށަކީ ޓޫރިޒަމް ވިޔަފާރިއަށް އެންމެ ފައްކާވެފައިވާ ރަށެއް. ރީތި މޫދަކާ ހިތްގައިމު ތުނޑިއެއް ލިބިފައިވާ ރަށެއް. އަދި އުލިގަމަކީ ކުރިންސުރެވެސް ރާއްޖެއަށް އެންމެ ގިނަ ޔޮޓު ބަނދަރުކުރާ ރަށްކަމުގަ ފާހަގަކޮށްލަން ޖެހޭ. ޓޫރިޒަމް ވިޔަފާރި އުލިގަމަށް ގެނެވިގެންދާނެ ދުވަހަކީ މިރަށުގެ މީހުން މިހާރު އެންމެ ދެކެން ބޭނުންވާ ދުވަސް. ދެން މިރަށު ރައްޔިތުން ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ މިތަނު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި އޮތީ ސިޓީ ހޮޓަލެއްގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މިތާ ކުރާނެ ވާހަކަ ކެމްޕޭނު ތެރޭ ވިދާޅުވެފަ އޮތީ. ދެން ރައްޔިތުން އެދޭ ގޮތަކީ ބޮޑަށް ރަށު ކައުންސިލަށް ވާހަކަޔަކީ ބިން ދިނުން. އެކަން ފުރިހަމަ ނުވެގެން އަހަރެމެން މިހާރުވެސް މިއުޅެނީ. އޭރު ރަށުގަ ތިބެގެން ބޮޑު އާމްދަނީ ދީފަ ރަނގަޅު މަސައްކަތެއް ދޯ އެއީކީ ޓޫރިޒަމް އަތުވެއްޖިއްޔާ. އެގޮތުން ބަލާ މިރަށު މިހާރުވެސް ގާތްގަނޑަކަށް އުޅޭނެ 100އެއްހާ ރޫމް ރާނާފަ ގާތްގަނޑަކަށް. ބައެއް ތަންތަން ހިޔާކޮށް ސްޓާފް ޓްރޭނިން ސެންޓަރާ މުވައްޒަފުން ނިދާ ބަޔާ މިސްކިތާ އެ ހުރިހާ އެއްޗެއް ހުރީ ރާނާ ނިމިފަ ދޮރު ފަތް ލާފަ ގާތްގަނޑަކަށް އެބަހުރި 30 ކޮޓަރި އެބަހުރި މިހާރު ހަމަ ދޮރު ފަތް ލާފަ ހިޔާކޮށް ނިންމާ ހުރިހާ ކޮށް ނިންމާ ހުރި އެ މުވައްޒަފުންނާ ސީނިއަރުންނާ ސްޓާފުންނާ އުޅޭ. އުލިގަމަކީ އިހުގެ ދިވެހިންގެ ރީތި ދިރިއުޅުން މިހާރުވެސް ފެންނަމުންދާ ރަށެއް. އިހުގެ ދިވެހީންގެ ރީތި އާދަކާދަތަކާ ސާދާ ދިރިއުޅުން ފެންނަމުންދާ ރަށެއް. އަދި އެކުވެރި ރައްޔިތުންތަކެއް ދިރިއުޅޭކަން ފާހަގަވާ ރަށެއް. އިހަށް ވަރަށް އެކުވެރި ދޯ؟ ވަރަށް ވަރަށް ވެސް އެކުވެރިކޮށް ކުރީގަ ވާހަކަޔަކީ. މިހާރު ދެން މި ސިޔާސީ ގޮތުން ކުޑަކޮށް ހިޔާލު ތަފާތުވުމާ އެއްކޮށް ކުޑަކޮށް އަނެކެތި ވިޔަސް ދެން އަނެއްހެން އާންމުކޮށް ބުނާނަމަ ހަމަ ރަނގަޅޭ ބުނެވޭނީއަކީ ހަމަ. އެގޮތަށް ވަރަށް ގުޅުން ކުޑަވެ ނޯންނާނެ ހަމަ އެންމެން ވެސް ވަރަށް ހަމަ އެގޮތަށް ގުޅިގެން އުޅޭނީއަކީ. އެ މައްސަލަ އެހެން އޮތަސް ވާހަކަޔަކީ އަމަލަކުން އެކަމެއް ނުދައްކާނޭ އެއްވެސް މީހަކު. އުލިގަން ރާއްޖެއަށް މަޝްހޫރުވެގެން ގޮސްފާވަނީ މިރަށުގަ ކޮންމެ އަހަރަކު ބާއްވާ މަސްފިހުމުގެ ބޮޑު ހަރަކާތުގެ ސަބަބުން. ހުރިހާ ރައްޔިތުންގެ ބައިވެރިވުން ފެނިގެންދާ އެ ހަރަކާތަކީ ރަށުގަ އޮތް އެކުވެރިކަން ވަރަށް ރަނގަޅަށް ފެންނަ ކަމެއް. އެންމެންގެ ގަޔަށް މަސްދުވަހެއްހާ ދުވަހު މަސައްކަތް ދެން އެ ވާހަކަ ވަލަށް ގޮސް ދަރު ކަނޑާ، ދަރު ފަޅާ، ދެން އޫ ހަދާ، ދެން މަސް ބާނަން ވެސް ދާނެ ތިން ހަތަރު އޮޑި. ދެން ހަމަ ގެންނާނެ 400-500 މަސް. ދެން ހަމަ ބަނދަރުމަތީ މިތާ ހަމަ ދިގުކޮށް އޮންނާނަމަ އެއްކޮށް ދަގަނޑު ހޮޅިން އައްޓި ހަދާފަ މަސް ފިހޭ ގޮތަށް ތައްޔާރުކޮށްފަ ހަމަ ޖައްސާ ޓަސްލާފަ އެއްކޮށް އަނެއްކޮޅުން ރޯވާނެ އެތަނު ދަރުތައް ކޮޅަށް ޖަހާ ހުންނަ ތަނުގަ. އެ ހަމަ ޓަސްލާ އެ ހުރިހާ އެއްޗެއް ރޯވީމަ ދެން އަނދާ ތިރިވީމަ ދެން އެއީ މަސް ފިހަން ފަށަން. ދެން އެ ދުވަހު ވާހަކަ އަންނަ އިރު ހުންނާނެ އަންހެންވެރިން ހަމަ ބޮނޑިބަތާ ސާގުފަންޏާ ބޮޑު ފެން ބިހާ އެއްޗެހި ހަދާ ތައްޔާރުކޮށްފަ. ދެން ދަމުން ދާނެ އެހާ އެއްޗެހި ސާމާނު ހިފައިގެން އޮޑި ފަހަރު މީހުން. ޒަމާނަށް އައި ބޮޑެތި ބަދަލުތަކާއެކު ދިވެހީންގެ ދިރިއުޅުމަށް ބަދަލުތަކެއް އައި ކަމުގަ ވިޔަސް، ރަށުގެ މީހުން ބުނާ ގޮތުން މިރަށުގަ އީދު ފާހަގަކުރުން ކަހަލަ ކަންތައްތައް މާ ބޮޑު ބަދަލެއް އައިސްފައެއް ނުވޭ. އީދު ކުރިން އޮންނާނެ ހަމަ ބޮޑު ބެރާ މާއްޔާ އެއްޗެހި ދެން އޮންނާނެ ދޯ. މިހާރު އިހަށް ޒަމާނު އޮންނާނެ ގޮތީ އަތިރިމަތީގަ ހަމަ ރޭގަނޑު އެއްކަލަ ބުނާ ހަމަ ހަނދުވަރުމަތީގަ ކަހަލަ ގޮތަކަށް ކުޅެވޭނެ އޭރު. މިހާރު ވާނެ އެއްޗެހި މިހާރު ހަވީރު ދަޅާގަ ޖައްސާނީ ކީބޯޑަށް. ޖައްސާ ދެން ހަމަ ކުޑަ ކުދިން އެއްކަލަ ނިދުމުގެ ކުރިއަށް ފެންނަ ގޮތަށް ހަދާގެން މި ބާ ކުރިއަށް ޖައްސަނީ މިހާރު. ކޮންމެ މީހެއްވެސް ބޭނުންވާނީ އެމީހެއްގެ ރަށުން ހުރިހާ ހިދުމަތެއް ލިބިގެން ދިޔުން. ރަށުގެ ދުވަސްވީ މީހުން ރަށުގެ ކުރިމަގަށް ދެކެމުން އައި ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމުގެ ޒިންމާ މާދަމާ ހަވާލުކުރާނީ ބޮޑެތިވަމުން އަންނަ ޒުވާން ޖީލާ. ކޮންމެ ރަށެއްގެ ވެސް މުސްތަގުބަލް ގުޅިފައިވާނީ އެ ރަށެއްގަ ހެދިބޮޑުވަމުން އަންނަ ޒުވާނުންނާ. މި ޒުވާނުން ވާންޖެހޭނީ ރަށު ލޯބި ހުރި އިސްލާމީ ރިވެތި އުސޫލުތަކަށް ބޯލަނބާ ކިޔަމަންތެރިވާ ބަޔަކަށް. އޭރުން އަބަދުވެސް ފެނިގެންދާނީ ވަރަށް އުފާވެރި، އެކުވެރި ރައްޔިތުންތަކެއް ދިރިއުޅެމުންދާތަން. ޒުވާނުންނަށް ބުނެލަން ބޭނުންވަނީ ހަމަ ރަނގަޅަށް މި ކަންތައްތަކުގެ ހޭލުންތެރިކަން އިތުރުކޮށްގެން ރަނގަޅަށް މަސައްކަތް ކުރާށޭ، ތައުލީމު އުނގެންނަން މަސައްކަތް ކުރާށޭ. ދެން ވާހަކަޔަކީ އެކުދިން ނުބާ މަގުން ނުދާށޭ ވާހަކަ. މިހާރަކީ މި ދުވަސްވަރަކީ ވަރަށް ނުބާ އޮއެވަރެއް ހިނގާ ދުވަސްވަރެކޭ، މަސްތުވާތަކެތި ވަބާ. އޭގެން ރައްކާތެރި ވިސްނާ އުޅޭށޭ ވާހަކަޔަކީ. އެކުދިން ބޮޑެތިވެގެން މުޖުތަމަޢުގެ ތެރެއަށް ނުކުންނައިރުވެސް ހަމަ ކުރީގަ ކާބަފާ މި އުޅުނު ރީތި ގޮތުގަ ހަމަ އެކުވެރިކަމާ އެއްބާވަންތަކަމުގަ ހަމަ އެއް ރޫހެއްގަ އުޅުން އަހަރެމެން އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ދޯ. އެކުދިންނަކީ ވެސް ހަމަ ހަރުދަނާ ރަނގަޅު ބައެއްގެ ގޮތުގަ ހަމަ ކުރީގަ އައިސް މީހުން އުޅުނު ގޮތަށް ހަމަ ކާބަފާ މި އުޅުނު ރީތި ގޮތުގަ ވާހަކަޔަކީ ހަމަ އުޅުން ދައްތަމެން ދެކެން ބޭނުންވާ ދުވަހަކީ. ޒުވާނުންނަށް ބުނެލަން ބޭނުންވަނީ ޒުވާނުން ވެސް ހަމަ ތީ ކުޅިވަރު ވެސް ކޮންމެސް ވަރަކަށް ކުޅެން ޖެހޭނެ. ކުޅިވަރު ނުކުޅެ ކޮންމެސް ކަމެއް ކުރުމުގެ ނިޔަތުގަ މި ދަނޑުވެރިކަން ވެސް މީ ހަމަ ރަނގަޅު މަސައްކަތެކޭ، ރަނގަޅު ގޮތުގަ ކޮށްފިއްޔާ. އެހެންވެ ޒުވާނުން ވެސް މިކަމަށް ވަންނާށޭ، މިކަމަށް ތަރުހީބު ދޭށޭ، މިކަން ކުރަން. އޭރުންނޭ އެ ރަށެއް ކުރި އަރާގެން ދާނެ ޒުވާނުން ނިކުތީމޭ.